ดเหตุองจาเมฆขี้จันตรีบางชัดเตียบชยดโจจับหอกกัดตือเตียงปรำใบยุบทงไงองกีดอกปรำกาขายปิงโบรมัยเทวบนบรัยกุมรูปทงไงโจจาปุตโตองเวรียงบงกุลยิงดอลกำปุ่นจรดองอาจหมดจบอักกบบมูฮานุโกโอจีชีมสร้องรุมดอกจีเอาไว้ปนกรูปนวนสังกราชตมโพสาโตลบไปปิงโนกาที่อันญาติเฮ้ยให้คือใจก่อยังบุญกระปองเตียดดำใบยกมาดำใบเอาขมุยขมุยหอบบังจังละอ้อยจำขยมยงก่อนนี้แต่ดำใบเอาขมุยขมุยหอบมุยมุยคุยเล่นสันนั่นนะบาทเอาคนองปุ๋ยขยมทาเมื่อแต่ปุ๋ยเก๋ดูเชี่ยวเหม็นประเดี๋ยวปนได้องคาตึบเหนียบก้าวนุ้ยนี่ปะซึ่งจะปุ๋ยเก๋ผมรถขมิยมเอาเฮ้ยบอกองคาดังทาปุ๋ยเก๋ทเวคอสละท้อจะบ้าจีเมียนเหืองดอลปุ๋ยเวียเองเฮ้ยหนึ่งขยมหนึ่งขานี่ดูเชี่ยวไอ้เต็มไอ้เวียเมื่อตะจะปุ๋ยเก๋สลบหมดหลอกนะหุบใบหายเอาปุ๊กเกตสำราเตอร์ตายขยมทาเอาใส่ใส่เกล้างเตอร์สำราในขังเลยหายบุปรปรเนี่ยเอาเกตสำราในเลือกเรนในโขมเตียนในเตอร์ตามทำไมวิไอ้กันตะช่อหุบเตอร์มันนี่
รียดไรนี่วิจิตรไรที่ปีบนตอตอขยมบานเทียบกาจิมุนังมารานีปนใต้วิจิตรมุ่งเด็กกลัวออกสมัยตะวันนั้นยื่นตะปีนี้ตรายบ้านประชิดชุดหมกไม้มันมันอ้อยยื่นบ้านนักใบไม้นี่รู้นักสตรองโยธายื่นประหารชิมันเป็นจิตใจประคนอันเฮลุตีหายใจคลายปวดยื่นปรบปรบข้อสลักหัวขยมจังในจิตมารีนะปนตายจุดนี้ขยมขมิ้นออกกาโตติสหายยังไม่คืนดีเรียนครูรงจักตุ่มรอนเคยดำไปมันต่อดำหน้าตะมุกตีใต้ดำน้องนี่ฮะชี้สังกุมลุกรุกลงกักรุกรุกรบบอกกันบ้านเรียบแก่เชี่ยมวยดังมองแม่แม่เชี่ยการสำหรับรวยหาองค์แก่เชี่ยเนี่ยแดดจ้องซ้อมกบเอ็นปนปนใดเนี่ยคงมันเชื่อท่าปุ่ยยังถึงปีนี้บ้านเรียบแก่เชี่ยมวยหนึ่งคืนดีหายกวนบำบัดปุ่ยเจ็บเอาสำหรับนักกันไปเซ็งๆขี้ขยมอันนั้นบอกแม่เป็นเชียร์การสำหรับพลังแม่แต่นี่ประหารจะกำปีระบาดเจ็บได้เจอตึงปีนี้มองจบหนึ่งเรื่องแบบนีท่านชุบพลังใหม่ยังขยมเมียนกาตัวจูบองไอติมากมากนี่ยับยัยสิทธาสุจิตจูนให้เป็นวันนะแต่การเอากระพริบจ้ะขยมน้องมาหรือเปล่าบอกขยมติดจุดบอกองไงมาในเต้บอกไม่เป็นชีค่ะขยมนั่งสิทธาชูนไฮนึกวันนาแต่การองกระเพียบวันนาบังไฮมยังใบขณีตรมนิจขยมไต่ตามพระใดจะบอกขยมเจ้าพวกขยมเลียสันไฮมาหรือนี้บอกไม่เป็นชีค่ะสำรัดมีอัตตาจะดักล้อนนะมาหรือนี้สำนางไฮเดบันก้อนเทือจีพระใดพวกชมเรียนสันไฮไงกลายเป็นสันมีหลักกะว่ายังจุกเนี่ยเตียดบองแต่จ่ออาบานสกเรศกนะปัดบองบองไม่เป็นเจ้ากะขยมแต่สันไฮบองบักแต่จ宋克荣，帮我们接个。哦，帮我们接个什么来着呢？
ាទបងខ្ញុំនាំមារនីប្រពន្ធរបស់ខ្ញុំមកជម្រាបសួរបងជម្រាបសួរលោកមេបញ្ជាការជម្រាបសួរបងស្រីបងតាំងពីអញ្ជើញអង្គុយសិនមកហូបតែក្រៅសិនបានអរគុណបងតោះជួយផ្សាទឹកបងមេបញ្ជាការសម្លាញ់បានអរគុណបងជួយផ្សាទឹកបងស្រីចាអរគុណសុជាតនិងសិថាបានរៀបការប្រាប់បងហើយធ្វើម៉េចបានមកតោយើងវិចាស់បៃកង់ហើយរកកន្លែងប៉ះកង់បានទៀតថ្ងៃនោះបងអូនទាំងពីរប្រកាសជាហេវហត់ខ្លាំងហើយឥឡូវនេះមកដល់កន្លែងបងចាំបងឲ្យគេធ្វើម្ហូបឆ្ងាញ់ៗទទួលបងអូនទាំងពីរណាបាទអរគុណឯងបងដែលបានរៀបចំទទួលពួកខ្ញុំទាំងពីរនេះមិនអីទេបងអូនទាំងពីរសម្រាប់នៅទីនេះមកយប់សិនទៅថ្ងៃស្អែកចាំបងឲ្យគេជូនបងអូនទាំងពីរទៅអង្គភាពកោះថ្មនិយាយអញ្ចឹងបងអូនមានជាការសម្រេចយកប្រពន្ធទៅនៅក្នុងអង្គភាពដែរមែនទេបាទបងខ្ញុំចង់នាំប្រពន្ធរបស់ខ្ញុំទៅនៅអង្គភាពក៏ប៉ុន្តែមិនដឹងថាតើអង្គការអនុញ្ញាតដែរឬទេអូនស្រីម៉ារនីបងធ្លាប់ឮតែឈ្មោះថ្ងៃនេះទៅបានជួបផ្ទាល់អូនស្រីពិតជាស្អាតមែនហើយប្អូនមេមជាការសម្ដែងនេះពិតជាប្រកែរើសប្រពន្ធមែនណាពីភូមិច្រាបមកដល់ទីនេះបើដើរដោយថ្មើរជើងប្រើពេលតែ2ថ្ងៃល្មមដល់ហើយហេតុអីសម្មមិត្តមេបញ្ជាការសម្រាប់ប្រើពេលដល់3ថ្ងៃបើគិតតាំងពីថ្ងៃរៀបការមកដល់ព្រឹកនេះមានរយៈពេល3ថ្ងៃពិតមែនយប់ថ្ងៃរៀបការមួយយប់យប់ថ្ងៃ6មួយយប់យប់ថ្ងៃ7មួយយប់ហើយថ្ងៃនេះគឺជាថ្ងៃទី8ក្មួយមេបញ្ជាការនឹងមកដល់អង្គភាពតែលើប្រាប់ថារមាក់ម៉ូតូបៃកង់ខ្ញុំគិតថាសមាគមមេបញ្ជាការសម្រេចប្រកាសជាយល់លេះពាពេលចង់សម្រាកបានជាប្រើពេលដល់3ថ្ងៃវាគំរូមិនល្អសម្រាប់កងទ័ពហើយឥឡូវនេះនាំទឹកប្រពន្ធមកនៅអង្គភាពទៀតសមាគមដេតបានន័យថាយ៉ាងម៉េចក្មួយមេបញ្ជាការសម្រេចតើបនឹងរៀបការរួចបើមិនឲ្យនាំប្រពន្ធមកកាន់អង្គភាពតើឲ្យគ្នានាំប្រពន្ធទៅទុកចោលនៅឯណាទីនេះជាកន្លែងរបស់កងទ័ពមិនអនុញ្ញាតឲ្យយកប្រពន្ធមករស់នៅទីនេះទេវាខុសនឹងវិន័យទ័ពវាខុសនឹងអង្គការថ្នាក់លើខ្ញុំត្រូវតែនិយាយពីបញ្ហានេះជាមួយនឹងសមាគមមេបញ្ជាការសម្រាប់សមាគមដេតគ្នាទៅនឹងរៀបការថ្មីថ្មីក្មួយមេបញ្ជាការសម្រាប់មានស្នាដៃច្រើនណាស់សម្រាប់ជាតិបើគ្រាន់តែនាំប្រពន្ធមកកាន់អង្គភាពវាមានអីខុសឲ្យគ្នាបានរស់នៅជាមួយប្រពន្ធផងទៅមិនបានដាច់ខាតមាគារបស់ប៉ាក់មិនអនុញ្ញាតឲ្យយកប្រពន្ធមករស់នៅទីនេះទេបងសូមអបអរសាទរប្អូនមេបញ្ជាការហើយនិងប្អូនសៃម៉ារនីដែលទើបរៀបការរួចថ្មីថ្មោងអរគុណបងធីអូនផនខ្ញុំមានប្រពន្ធហើយខ្ញុំមិននៅកន្លោះដូចមុនទៀតទេទីបំផុតសៅបានរៀបការជាមួយនឹងបងមេបញ្ជាការសម្រេចហើយនេះបើសានគេនៅរស់មិនដឹងជាគេសប្បាយចិត្តយ៉ាងណានោះទេព្រោះសានហើយនឹងសខនគឺជាអ្នកផ្ដាំហេតុនាំឲ្យសាវបានជួបជាមួយនឹងបងមេវិជាការបងមេវិជាការបងផនហើយនឹងយុទ្ធមិត្តរបស់យើងបានរៀបចំបន្ទប់ឲ្យបងអូនរួចរាល់ហើយថែមទឹកដាក់វាំងននឲ្យថែមទៀតផងព្រោះថាពេលនេះបងមេវិជាការគឺមានប្រពន្ធហើយអរគុណបងធីបងផនហើយអ្នកទាំងអស់គ្នាដែលបានយកចិត្តទុកដាក់ចំពោះខ្ញុំ
ทำจากมาเดบจอมปตุกนี่เอาช่วงตะปีเนี่ยเตียพองมันอ่อนจัดคลาสเต้ได้บาดบองทัวจิบไปได้จับบองอัดเต้ขยมสำนางตะเวนเต้ได้บาดบองทัวจิบไปได้บอกขยมนี่เชียร์กลายกองตัวมันโดยมันตีไปได้บองมารีนเต้มันดังทางมารีไอ้รุ่นนี้จะมือบองบาดก็อ่อนจับปีเป็นนิเต้ขยมเมียนชมวยเชียประปนบอบองให้เจิงไตรแต่หายฉลองตกลำบากในชมวยนังคณีตัวใบจีเมียเรื่องไอ้กัดลางขยมพร้อมตะตัวบองออกคนนั้นได้โอนพร้อมตะตัวยกบองทัวจีประใดหายจับไปเป็นนิตโตเต้บองหนุ่มคำทัวคลุ้นจีประใดหล่อเยี่ยงตั้งปีเนี่ยนั่งคอมหาฉลองคืออุปสรรคมันทำให้เรื่องไปกัดลางกัดดาวยิ่งแต่ปีนี้เธอแต่ตัวโยบองพลิกสัวเต้นี่คือจะพูดหรือบอกอ้นเมนเต้จับบองให้ได้ไปกระจายดาวมาเลยมาดันนี่ยกมวยโดนยกพวยปีต่อยบองศกเสือนะคือบองโยจอมพวยปอกคืนเนี่ยมอดดันดอกใต้บองหมาดังท่าคือจะพวยดอกบองโอนุตีจับบองพวยปอกคิวคือจะพวยดอกบักยงรีแอปปอบกาชุบจะพวยดอกบักเต็งปุ๋ยเย็นปัจจุบันเปลี่ยนไปแต่จะเจือประกาศแมนส่งใบต้นโยพุยมาเอาก็บ้องโยจอมพุยปอกคิวหรือบ่โอนได้พวกยังมันดันสกอร์ขึ้นไปบนมอตีก็ปนใต้โดยซาใต้สะคอนซันให้ยืดตัวมาหรือบ่บ้องเติบยืนแต่ปีเนี่ยมันจูบขึ้นบ้องกรอนแต่เคยเพลี้ยมกู้สลังเพลย์แต่มาดองบ้องมันทรอปสลังรีนาซอตั้งปีตัวบ้องมาใต้จมพัวมาหรือนี้คือบ้องสลายดอกจนมรุนุตีจ้าเอาคนบ้องได้พร้อมตัวตัวขยมทวายเชี่ยประปนมันไม่เป็นเชี่ยการสมรัฐสมัครมาเด็ดสมัครมดเด็ดมาดกช่วยมีแก่ยัยงกฐาสมัครมดหนึ่งโยครูซาเตอร์บุญหานขยมแต่ก็ร้องพอดมายกไว้อัดคืนขยมก็ดาวมามือเด็กครูนายเตอร์บ้านนี่คือชีวิตปนระบอกขยมเนื้อชิมูมาหรือนี่
จังไม่เติมมันหรือรูปเรียงแบบนั้นอาจยกไปได้จะโกงตัวบ้านได้จ้ะขยมเรียบการรวยให้มวยชีวิตขยมนี้ตั้งไปดามาขยมสลันแต่กองตัวแต่เป็นเนาะตีบอมพอดขยมก็บ้านไปได้จะกองตัวเป็นเมนให้ขยมก็เป็นจัดเพื่อจะกรุษากองตัวได้ตามขยมมือเต๋อสัจฉิมมดเนรีดูจิ้มแมนจีเนี่ยฮอตเนยไอตีกาปีสังกุมมุนเธอไอได้มาเนรีขยมเนรีนประตอบมอกเมียนกาปะแกเอาโจต่อสู้ในครองเปรย์มากีขยมกบานโจเปรย์ทว่ากาต่อสู้แต่มาดองเต้ก็ห้องกาเต้ดังรูปเรียงจังโจ้ไผ่ต่อสู้ไม่กล้าเด มารณีเนียงจะกรุไปมาเนี่ยได้เถ้าก้านำตีไปสักรุชมาหายกลายมาตีเนียงกับบ้านมันต่อเถ้าเชื่อมาเทียมตีเป็ดนายคมชูตั้งปีจุ่มน้อยในช่วงนั้นต่อสู้หน่อยไรสมัครมาได้ภายจิมบานดังเต้รู้สมัครมัดเด็ดเติบแต่เหมือนนาตีนี่มีใจแบบนั้นแบบมือสราขยมปีเตดังสมัครมัดบาสันจิกขยมมัดดังไอเมนแฮดไอโกนักเลือกบัญชีไอขยมมากรุกรองนาตีนี่ไอกรุกรองเลือกแนวรักเนี่ยที่ขยมใหญ่ตามแต่เจ้าแสดงได้ขยมบานมือคืนตีกาปีสังกุมมุนกูซาบอสสมัครมดนี่ประหารจิเมนมันนู่รู้ในขนมวันน่ะอาทุนพ้องก็มดังขยมเชี่ยแนบพมรกาขนาวขยมเชี่ยกอนกะเสกอทอมาดาเต้มันแมนเชี่ยแนบรวนในเมียนธนักขปงขปัวไอโดยได้สมัครมดในเย่เต้เรื่องปอสัมบลก็จะเรื่องทอมาได้รับบ้ามันนู้ขยมก็มันนั่งท่าทับไปยังไม่ได้ขยมบ้านเอาเกี่ยวกับไหลสมัยสมัครมดในรีเนอร์เลยหัวท่านในตีนี้มันอาจเอามดในรีเนอร์บ้านนี่สมัครรถเด่นไปขยมจอยแบบคนบอกขยมในตีนี้มันบ้านเต้องกาห้ามดัดขาดมันเอาโยแบบคนมาเนอร์ขนมอ่างกับเพียบนี่เต้มักมัดเมียนเชียกาสมรัชดูจิมเมียนกับนัดซูนตัวเป้ใจยงกับปงอริกาเตยธนาเลือดังใบไอโหกับไล่ซ้อมร่มน้ำมวยอ้อยมัดนารีในบ้านเลยยงมาเปียบแต่ปันนังไงเตยเส้นไอบ้องสำแรงบ้องแกมันอาจยังรู้ในจมูกขี้ตาเกตระบรรจุขยมตนาได้เติบบ้องมารณีในตีนี้มีเมมเจียการอ่อนอ่อนจังไหนเจี๊ยบใส่อมซึ้งโอนก็มารอมเลยจำบองสมการในงานปีอุ้มซื้อดำใบบานในออนุนาตินีมันไอเตบองบะองแกมันเอายังรวนในกบายคณีบองเทอตามองกาเต้มันไอเตออนบ้านนู่นยายเรื่องนี้จิมันเอาอมซื้อ
มารณีนี่คือจุดเตรียมรายทอร์บอบองไม่จุ่มเรียบสู้ไหมโอ้สำหรับตายก้นบาดไหมโอ้ไม่หรอบอกเลยบอกสลาจะมาจิ้มเคยก้นโจรมาโอ้ยไม่เวียนไล่จบบอกสลาหนึ่งอัดบานเคยก้นไอ้โจรมาหนึ่งนะรูดไม้ลือโซธาก้นไอ้เต็มรีบกายให้ไม่ก็มันโยกกับอาชลุกมาไอ้ไม่หกพองให้ไม่เนียงหนึ่งตะปุ่นก้นไอ้หนึ่งไอ้บาดไหมเนียงชั่วมารณีสะอาดคือจีบปนบอกโกนโอ้สะอาดนะไม่ขยมจมเรียบซื้อโอ้จ้าละอ้อหายโกนมองกุยขังในมาโกนมองกุยขังในมาไม่อะไรแต่บอกสลาวิมบานมือคืนถ้าคนไอ้นึงเมาซอสะอาดนะลูกเอ๋ยลูกก้นลืมบอกดำนาไปไม้ชันนะแต่เมียนเปย์ตุ่มในปีกางงี้บ้องก็น้อมขึ้นมาเล่นนังไม้แต่มาดองเต้ละอ่อนนะก้นไม้เหมือนแมนเจตันเย่ประจูตีตายประปุนระบอกก้นสะอาดคลังนะมือจ่อสมัยนี้ตะหายสักไอศอกใจโหดจ้อก้นอ้ายแต่เคยมีเนียงนังไหนนะบาดมาม่ารนี้คือจะเนี่ยสรกาขนาวตาไม่ปิ่งจัดเต้เอ้ยสะอาดคลังนะก้นไม่ปิ่งจัดนะก้นจะก้นเนี่ยสรกาขนาวไอ้บาดมาโอ้จะบ้าเอ้ยจะบ้าจีก้นใจจันหาเอ้ยบานจิตสัตว์นึงสอสะอาดอย่างนี้บาดแม่มารณีคือจอบสายสลายจันจังให้บ้านจิตเป็นสบายสอก็ปันตายผู้องกาเอาแต่มนุษย์หน้าเดมีนสบอลสอด้วยจิตมารณีนี่คือผู้วิจารท่าจิตผู้สากระเดพมูลทนในยมตัวเองในกองใส่แหมสลังรอบอ่านโกนสำรักโดจิโกนประกาศระบบใหม่จังกรอนตะลือถาเกรียบกาปะปนนัวโฮยหมายออคลังนะปีนี้โกนปรอระบบหมายรีบกาปะปนเฮยปะปนสะอาดจังนี่โกนนะเตยแต่มือทายปะปนอ้อยบันละอ้อนะโกนนะกูนเป็นจิตจังเอาปนบอกกูนรู้นะครับเอาเพียบจมูกกูนนะก็บนใต้สมองมัดเด็บเกี่ยมันอันไหนยากดูตีขยมบอดอมนางแม่มันดังท่าองกาจ้องมันจุนมากนี่ตะนานดูตีเฮ้กูนเนี่ยมีนฐานะจีเมฆเป็นจีกามรูปได้เหตุไอ้ก็กาพีปปุนคลุนไอ้เหมือนบ้านจอสมัครมดเดชนุจีนน่ะนาบาดมาเก้คือชื่อมนุษย์บองแกให้อามันแหน่นั้งคือเวียใต้แต่เราดึงก้นสเตอร์แต่เราทั้งไงขยมดังท่าแต่ขยมไอ้ตรอมเที่ยวจมวิวบาดดอกเป็นนาติดเต้นทำไมก้นไหนก้นระบอบนี่นะมุ่ยหมัดนะก็ลือแต่เปียถาองกาถนัดลือองกาถนัดลือได้เฮ้ยไม่ขมินเอาไว้อาโกนแต่งปีตีมีนแต่กาจูนปอโกนแต่งปีสมไอเทวดาตามข่มกรองไทยรัศกาปีโกนเอาเจสลังขณีดอจับประจับปรีนาโกนนะสาธุสาธุสาธุลูกอมขโมยถึงปีเต้
ังคุยสันมาบาดองขมวยถึงปีเมียนกาไอ้บ้านมาจูบอมบาดองกาเวทไงมนุสมัครมาได้บ้านมารอเรื่องขยมเกมมันอันหนึ่งอย่างแบบปนขยมรู้ในจมูกขยมตีหากขยมมันนี่กู้จ้องส้มหลอกมาช่วยปลุกขยมจ้องแบบปนบอกขยมนาตีในจมูกขยมนาหลงสมัครมาเดทเก๋กับบ้านในเย่เรื่องนี้จมูกหนึ่งอมได้แต่อมบ้านเลิกแฮดพอลจิจร้านแต่ปรับเกย์อมปรับท่าขมุยเมย์เป็นเชียกาสำหรับเมียนกุลสมบัติจร้านนะสำหรับจีดบักขมุยเมย์เป็นเชียกาสำหรับน้อมประปนมรุนนาตินี้อมไอกับเพียบอมมันท่าไอเต้แต่สมะมัดเดทเก็บรับท่าเก็บอนุวัตตามบอดบัญชีตะเลิกมาองมาเรนี่มารู้นาทีนี้แต่ไหนเออปุ่งมาได้บอมโอนเลยใช่ไหมขยมปุ๊ดจิมันจะไปมาเรนี่แต่ในกลายเป็นเซนใช่ไหมขยมตีนั่นหรอกองเมื่ออย่างวันที่มาเรนี่กับบ้านแล้วบ้องดับใบจีดจียูน่ามาให้พวกยืนตัวปีนเนี่ยบ้านแล้วบ้องเพียบจียูอุบไว้ดับใบบอมบาราจีดนั่นเป็นจีจนดับใบยืนนั่นหรอกองขยมจังในตีนี้เชี่ยมวยหนึ่งประเดี๋ยวบอกขยมดำใบบานเมื่อไทยก่อนโปรเปนี้กอดก็มีนชมวยเชี่ยจนไปกาดได้บ้านเซนเจขยมบ้านรถในตีนี้ปัจเจลอนาอมมันไอเตะจำอมช่วยในเย่เหมือนจ้องมันโจสมัครมัดเดทเอาอีน่ะประธานเนี่ยแต่งปีก็เชื่อมันนุได้มีคุณสมบัติสำหรับเชียร์ชานนะมันตัวไอเตะได้ขโมยเมย์เป็นเชียร์กาสำหรับน้อมประปนมารู้เนื้อตีนี้จมูกเขียนนุมารณีเคยอ่อนแปรปรวนรักสอทเมนเตใช่อัดเตกาปเตขยมรงเงบันเตบางฉันอมันคำบัดเพลย์ดูแต่บองเตจบนี้ประจันแรกพลือทลาลอนเน
ปนลือพลือฉลอตามบังโอ้ยทเวอขยมนักเคยดาเรืองมวยปนแต้บ้องประหายจีพลิกหายติดดังเรื่องไอ้ได้เตยบ้องมันได้พลิกอนุสาวรีในเย็นถัดไปนั่นนู่นเตยคือหยบมวยเป็ดแบบบ้องนั่งหลบไม่เป็นเชี่ยการมันเนี่ยทว่าดำนาเตยมันตีเป็ดสกุลชมาดำใบดาวสไลปัญหาระเวียงขยมหนังบ้องหนูไอบ่มันพลิกเตได้หยุบนู่คือปัจจัยสำคัญครั้งนะขนมือจิบระบอกบอกขยมนักเคยนักไปได้บ้องมาชุบขยมเป็นนุบ้องสุรอกชมูมารณีขยมก็กระหอบบ้องทามารณีแต่ดองตักบาดได้ให้เป็นนุขยมกอดดังได้ทาบ้องคือจิลกเม็ดเป็นเชี่ยการสำราญมันแน่นู่เป็ดดักขยมในใจรู้ขยมกองคุยกันมาในเองขยมมันกลัวนาก็หอบบ้องเต้ปันเต้มอกไปเป็นนู้ขยมมันได้สกอตบ้องเต้โดยฉันให้แต่ขยมมันเห็นในใจการเป็ดบ้องปัจจัยสลังกลางครั้งนะนับไปได้ประเทียมตีเป็ดน้องบ้องที่จูบจุบนองมารณีห้าก้มนักสมานทาคือจินารีมันเนี่ยได้บ้องมันจูบไปเหลืองี้ตัวแต่สองนี่ยีก็หอบบ้องไปได้บ้องมันมาจูบหายนับไต่ก็หอบบ้องเตี้ยห้าบ้องก็มันได้พลิกนันโนสาวรีในยืนได้จีรังใจดอนในยุบมุ้ยได้บ้องโจสมระจะเหมือนบ้องสกสรืนนับไปนุบ้องบ้านโยกจอมพุยดอกบ่อโอนปัจจุบันกูไอจือพุยเม็ดดอกแต่ปีบ้องหมดดังซอถ้าพุยแต่ปีนี้ชีดดอกบ่อไหนนะแต่บ้องบ้านโยกจอมพุยดอกบ่อมาดีด้วยกันนุขยมโยกพุยดอกบ่อขยมแต่ตัวพี่ยิวขยมขมิ้นไอ้ดันดับเต้ขยมก็ยอมมองมาดันดับเต้อันนั้นดอลไลสกจัดโยพุ้ยต่อยกองตัวไอ้ครูนไอ้วิ้งสกจัดดันดับมงบันสับลือหายรถติดทั่วไอ้บองอันนั้นโอนกันในครั้งท้ายเมื่อกำลังตีนี่บาสันจิโอมันยีปรับบองตีบ้องประกอบจิตมันดังท่าบ้องยกจอมพลมาริได้เยื่อประจิกูเปลี่ยนอย่างคณิเมนกระเต้เรื่องขยมหนองบ้องคือเว้นช่างไงคลังเน่ตมร้อมแต่เมียนดอยจุบนี้เมียนมนุข้างหนังขยมชันเน่ได้ขยมเฮียนประกายหนังกาจัดตั้งระบอองกาได้แกจอดประกันขยมท่าขยมสลังใต้แน่แน่ได้เมียนกำเพลิงคลายพตอยเตวิงขยมเมียนเนสไซชมวยนังกองตัวตั้งไปดับบ้องมันเละปรกขยมเกิดจะครูเป็ดมันเนี่ยได้เพื่อบาระบัวเอากองตัวตั้งปีเป็ดได้ขยมเรียงชอบเป็ดมามันเละบ้องปุจิชื่อจับครั้งไหนนับไปได้บ้องดังท่าบ้องเตะบัดบ้องกายเพลย์มาค้างนี่คือจิตประติการมวยได้กู้อารมณ์ทนจิติบ้องพอดนึกขนมชีวิตนี้บ้องแหละบ้องดับไปบุปผาจิตมีแต่ภูมิจิติสลายบ้องสลบบัดสมาร์ตได้อริยะไปจีจันทั้งไงให้บรรทบมาปิดภพโลกเต็มมูลก็คลายดิจิกาจองจำตุก
จมพวกแกพเนจรดำมีดำไรระบบบ่หากรอยไปเดบองดังแทองค์กาบ้านกระบอกตะนองดำกับแต่กูนขมายนุกือวิทเวบองสองสายจิตติบุพพยืนคำต่อสู้ดำไปยกนึกดำไหนมุกทำไมนึกสำเร็จเอานี่ยืนได้เตะบ้านตุ่มแหล่โดยรับประหารเขาชุบบังในชนะหมอบปองปมบุรีจัดสับปนตายติบุพพบ้านจะเลยเจงในเลขาปะทำไมทวีอ้อยชีวิตขมายรอบเดือนเนี่ยทะเลขนมอันลุกในสังกริมขมิบใสบองพลิสูตั้งมาในจำเรื่องมวยตีเรื่องไอ้ได้ตะบองโอนดังตีนึกถึงไอ้ยังเรียบแกคือจอมทั้งไอ้ตีแปมค่ายมักกะราชนะมาปองปมบุรุษจัดสมบมวยบองมาสราวิชิวพนมปิงบามซอกไซอัมปีเสกได้เปลี่ยนรถถัดทอมมันลงทำไมให้หนึ่งดาชมูประเทศกัมพูชีทากัมพูชีประเทศทับตายเปิดเมนแต่บองมันต่อมาพิจารณาอัมปีคลำซากับเปิดเมนให้ทับตายยังไอสังคมบาดได้ทีอัมปีประเทศจีนนึกว่าจีจุนเข้ามาไอรุ่ยพอดปีกาคิปสกอตนี่ไขมราสดารอบปีกันเวทมี